안 나? 너무 신기하다. 안 나? 아, 신기하네. 너무 신기해. 카니발 같은 경우 어디가 제일 불편하시죠? 계기판 쪽이 이제 네. 우선 첫 번째 소리가 많이 나서 그냥 비비는 소리 같이 무슨 이런 거죠? 예 맞습니다. 많이 나는 편이에요. 두 번째는 여기 네, 찌직찌직 막 뭐 플라스틱 비비는 소리. 이런 거 예. 살짝만 대도 좀 무릎을 살짝 밀 때마다 손을 한번 눌러볼게요. 거실내는 기분 나쁜 그런 소리가 올라오죠. 이것도 역시 잡아보겠습니다. 일단 작업은 완성이 됐어요. 그때 문제됐던 부위가 어디였죠? 솔직히 오. 이해 가시죠? 예. 네. 하나도 안 합니다. 네, 완벽하죠. 예 완벽합니다. 이건 진짜 완벽합니다. 네. 와. 씨. 됐죠? 예. 계속 만지고 싶네요. 감사합니다. 없나요? 네. 안 나? 어. 어디 쪽이요? 이게 원래 여기. 살짝만 눌러놨죠? 네. 예. 다 잡아주신 거예요? 네네. 안 나? 너무 신기하다. 안 나? 아, 신기하네. 너무 신기해. 원래 저렇게 아까 내가 뒤에 짜서 타 있었잖아. 그 잡소리 알아. 뒤에 눌렀을 때 찌걱찌걱 소리 났거든 되게. 한 시간 동안 뒤에 타고 왔지. 이 소리 때문에. 어딘지 빨리 알아내봐 이러고. 뭐 이 정도면 완벽. 충분하죠, 완벽하죠. 이거. 네, 이 정도면 되지 않을까요? 그렇죠. 그죠? 완벽하죠. 네, 고생하셨습니다. 사장님 고생하셨습니다. 네, 감사합니다. 네, 감사합니다.